สบายดียามแลงพี่น้องเอ้ย อยู่สวนพี่น้องเอ้ย มาหดสวนมื้อนี้ มาแต่โรงเรียนแล้ว หดสวนนำเด็กๆ ซอยกันหดสวนพี่น้องเอ้ย หดสวนนำกันเด้อ สวนข้าวโพดเฮาก็กำลัง กันนั่น ยังสิไปฉีดยาบัดนี้ แม่นยาเดี๋ยวจะไปฉีดปุ๋ย เอิ้นว่าอาหารเสริมพืชนั่นแหละ อาหารเสริมพืช หมากข้าวโพดเฮาก็ปลูกบ่หลายพี่น้อง ว่าอยากปลูกหมากโมอยู่ ว่าจะขุดขุมปลูกหมากโมอยู่ จัก 20 30 ขุม หาเมล็ดหมากโมก่อน ผักบั่วบ่พาหดก็ได้นะ หดผักอันอื่นน่ะ มันบ่เหี่ยวง่ายดอก มันทนอยู่ผักบั่วน่ะ หดข้าวโพด หดผัก นี่ก็จะมาฉีดหมากกินหน่อย มันบ่แม่นปุ๋ย บ่แม่นเคมีดอก เป็นอาหารเสริมพืชพี่น้อง ฉีดง่ายๆ ซุปเปอร์หมากดก ซื้อมา ฉีดข้าวก็ถือว่าโอเค ฉีดหมากแตงหมากหยัง เดี๋ยวจะไปหดซอยเด็กๆ แล้วก็สิฉีดเลย ก็บ่ได้หลายปานใดดอกพี่น้องเอ้ย ว่าน้อยกับย่าก็ไปแล้วพุ้น กระท่อมน้อยเฮาแล้วแหละพี่น้องเอ้ย มื้อนี้ก็สิมาเว้าตอบคำถามเอฟซีเนาะพี่น้อง ตอบคำถามเอฟซี หลายคนก็ว่า น้องธันวาใหญ่แล้ว 2 ปีแล้ว ว่าอยากให้เอาน้องให้ธันวาอีกคนหนึ่ง เรื่องน่ะก็ยังบ่ทันว่าเด้อพี่น้องเอ้ย เพราะว่าคุมื้อนี้เนาะ เว้าเรื่องการเลี้ยง มันก็ใช้เงินทั้งนั้นแหละ ว่าสิใหญ่คนหนึ่งก็บ่แม่นง่ายๆ ตามที่เห็นแหละ เพราะว่าทุกอย่าง บ่ว่านม บ่ว่าแพมเพิร์ส ทุกอย่าง เงิน มีแต่เงินกับเงิน บ่ทันเว้า บ่ทันคิดดอกเรื่องนั้น ให้ธันวาใหญ่ซะก่อน ฟังไปเรื่อยๆ นั่นแหละพี่น้อง ฟังไปเรื่อยๆ เพราะว่าการผ่าคลอดนี่เพิ่นก็บ่ทันอยากให้เอาลูกไว แบบว่า 2-3 ปีนี่ก็ยังอันนั้นอยู่ ยังมีความเสี่ยงอยู่ รับ 3 ปี 4 ปีพุ้นแหละ ฟังไปเรื่อยๆ นั่นแหละพี่น้องเอ้ย บ่ทันว่า บ่คือคนทางโบราณเนาะ หรือว่าคนรุ่นเก่าเขาเจ้าเลี้ยงลูกคือว่าบ่ได้ยาก ไล่หลังกันออกมาหลุดๆ ก็ยังใหญ่เบิด มีผู้ละเป็น 10 คนก็มี คือเลี้ยงง่ายเลี้ยงดายว่านะ บัดมาสมัยนี้มันก็คือเว้าหั่นล่ะ มันก็คันบ่มีเงินก็ยาก ทุกอย่างมันก็ไปตามยุคตามสมัยมันนั่นแหละพี่น้องเอ้ย ก็เลยเรื่องนี้หยุดไว้ก่อน เลี้ยงธันวาให้ใหญ่ให้โตก่อนเนาะ และหยุดไว้ซะก่อน ธันวาสิใหญ่ๆ แน่ จั่งว่ากัน หรือว่าจั่งใดแหละ ฟังไปเรื่อยๆ พี่น้องเอ้ย ฟังไปเรื่อยๆ แต่ว่าตอนนี้ยังเด้อ ยัง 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 น้องเนยใหญ่เป็นสาวซะก่อน โอ้ย เว้าเพื่อสิใหญ่เท่าน้องเนยนี่บ่เกิน 2 ปี 2-3 ปีนี่เป็นสาวโลดนี่นะ ใหญ่ไว นี่เขาเพียงนี่พอดาวนี่ เดี๋ยวนี้สูงแล้ว ใหญ่สูงแล้ว นี่ ขึ้นมาเพียงแห่แล้ว ทางนี้แห่พอดาวเลยฮะนะ จะแห่กับแม่จะส่ำใดเลย มาส่ำบ่า แม่เนยสูงเนาะ ช่วยกันพี่น้องเอ้ย อกกำลังกายยามแลงยามเช้า ร่างกายแข็งแรง น้องก็อยากบกแน่ ว่าสิเป่งลงอยู่ เดี๋ยวตอนแลงสิมาเกือปลาให้เบิ่งพี่น้อง มันใหญ่ฮะ ได้ เนยเฮ็ดออกหลายอีหลี นานของเนยนี่ โอ้ย ดีขนาด นานของเนย ขุดแล้ว แล้วก็จะฉีดเป็นอาหารเสริมเลย จะได้ใหญ่ไวๆ พี่น้องเอ้ย ให้ไวโตไว ครึ้ม หว่างตอน 3 โมงนะ ครึ้มคือฝนสิตกนี่ พอตกแลงมาก็แจ้งออกมา แจ้งออกมาแล้วก็คือที่เห็นนี่แหละ แจ่มเลยบัดนี้ มาแล้ว หางัว อะไรงัว งัวก็ยังอิ่มอยู่พี่น้องเอ้ย คู่มื้อนี้ก็ยังอิ่มอยู่งัวก็ได้ ใกล้สิแล้วแล้วพี่น้องเอ้ย แล้วก็สิมาฉีด โซลาร์เซลล์เราก็บ่ได้เป่งอันนั้น น้ำเบิดแล้วบ่ คอกงัวก็อยู่พี้แหละพี่น้อง อยู่นี่มีโซลาร์เซลล์ งัวเฮาอยู่ตัวนั้นน่ะ ซ่ากว่าหมู่นะ หำน้อย หำน้อยเอ้ย แล่นละ ผู้แล่นละ เพิ่นห้าวหยังเนาะ บ่ได้นอนเลยเด้อมื้อนี้ มื้อนี้บ่ได้นอนเลยพี่น้องเอ้ย แล่นอย่างเดียว พุ้นแหละ 2 ทุ่มจั่งนอนเด้อ เลาะอยู่พุ้น โอ้ สองสาว สู้ๆ เฮาก็หดซอยสิแล้วล่ะพี่น้อง ยังเหลือหน่อยเดียวก็แล้ว หดลัดกัน หดลัดกัน เอาแล่นละ แล่นละท่านนะ ผู้ไล่ก็ไล่อะ ตัดตกหนองนะ แล่น แล่น แล่นหันได้เนาะ บ่ธรรมดาได้ปะลุง แล่น ขากูคนใหญ่เนาะ เออ แล่นหันได้แท้หน่อยนะ เอาไปคนละสองบัว เอ้ย คนละสองบัวก็จบแล้ว เอาไปละบัวหนึ่งอาทิตย์ ข้าวโพดผสมพี่น้อง มีทั้งพันธุ์เหลือง พันธุ์ขาว มันสิยิง ผักไปเด้อ น้องเนยเฮ็ดบ่แม่นหยังโลด โอ้ ย เฮาไม่เฒ่าตะกี้เฮาบ่ออก เฮามาปลูกลำได้นี่ ปลูกลำจะเบิ่งติ โตปลูกลำแล้วบัดนี้ ของแม่เฒ่าออกนำหลัง เห็นบ่บัดนี้ โตเบิ่งเอาบัดนี้ เห็น สภาพ เบิ่งดูบัดนี้ ของแม่เฒ่ามันบ่ทันออกงอก ตอนเราปลูกนะ มันออกงอกนำหลังเป็นได้บัดนี้ เบิ่งเอาโลดแหละ เป็นได้ สภาพ หนาตึ๊บเลย ผักชีก็กำลังงามขึ้นมา เออ งามไวอยู่หน่อย มือใคร มือตัวใดสั่นกว่าหมู่สี่ดูแต่ว่า เอาหูแล้ว ใครกูมูลิ นิ้วโป้ นิ้วก้อยห้าสัน นิ้วก้อยห้าแทนเป็นธรรมดากว่า โอ้ย แทนกับพอดาวเลยจ้ะ ผู้เห็ดกันหน่อย จะลองแทนพอดาวดูซ้ำได้พอดาวเลยก็เกินก็อีเหคือกัน ซ้ำกัน ซ้ำนี่ ไปไป หาซุ่มกูเลย พุละบัว เราจะฉีดเป็นอาหารพืชก่อนบัดนี้ ฉีดกับบัวเฮิงมันก็ออกฤทธิ์เลยพี่น้อง สองสามมื้อมันก็เริ่มเขียวแล้วล่ะ ของแท้ โดดลงไป มันลงอีกเจ็บเลยนะ อย่าลืมเอาหัวอาหารมาเกลือปลาเด้อ เมื่อไหร่หัวอาหารมาเกลือปลา เอาหัวอาหาร บ่ได้ให้เอาห้ำดอก ห้ำไม่ใช่ห้ำไว้เกลือเป็ด ห้ำเกลือเป็ดตัว ว่าเขาเกลือได้ห้ำเนี่ยว่าเอาห้ำไปเกลือปลาอีกเด้อ ขอบคุณหลายๆเด้อพี่น้อง ไว้พ้อกันใหม่เนาะ พ้อกันใหม่ ขอบคุณทุกๆกำลังใจ ทุกๆคอมเมนต์ ทุกๆคำถามเนาะ ไปแล้ว